생명을 창조하는 위대한 자연의 정신을 이어받아 새로움을 에너지로 창조하려는 사람들이 있습니다 자연의 숨겨진 가치를 찾아 창조적인 기술로 진화시키는 사람들 인간과 자연이 함께하는 희망의 녹색 에너지 세상을 창조하는 사람들 포스코 에너지의 그 특별한 이야기가 시작됩니다 시간과 공간을 초월한 열정으로 무에서 유를 창조합니다 대한민국 최초에서 최대의 민간 발전사로 성장하며 40여 년간 수도권의 안정적인 전력 공급을 책임져온 포스코 에너지의 남다른 노하우 에너지로 더욱 풍요로운 세상을 만들겠다는 굳은 신념 2005년 포스코 패밀리로 재탄생하며 새로운 꿈으로 이어집니다 인간에게 꼭 필요한 소금을 만들던 율도의 가치를 이어받아 더 깨끗한 에너지를 제공하여 보다 밝은 세상을 전세계에 전파하겠다는 꿈 그 꿈을 현실로 만들어가는 포스코 에너지가 미래 에너지 사업을 선도합니다 새로운 녹색 기술을 창조하여 전세계 에너지 패러다임을 변화시킵니다 내일을 위해 지속가능한 에너지 세상을 만들겠다는 보다 원대한 꿈을 품고 포스코 에너지는 의미 있는 도전과 변화를 선택합니다 인천 LNG발전소에 첨단 발전설비를 도입하여 수도권에 고품질, 친환경 전력을 공급하는 기반을 강화하고 삼척 석탄화력발전소를 건설해 안정적인 전력 공급에 기여하며 국내 발전사업의 선두주자로 발돋움하고 있습니다 제철수에서 발생하는 잉협핵가스를 연료로 발전하는 부생가스 발전소를 국내외 차례로 건설하여 친환경 발전소의 새로운 시대를 열어갑니다 그린 에너지에 대한 포스코 에너지의 열정은 남다릅니다 세계 최대 규모의 연료전지 생산단지를 건설하고 고객 니즈를 충족하는 제품군을 개발함으로써 수소를 연료로 활용하는 친환경 고효율의 연료전지를 전세계로 확산해 나가고 있습니다 또한 청정한 자연의 힘을 이용한 태양광, 풍력 등의 다양한 신재생에너지 사업을 국내외 곳곳에서 펼치는 한편 버려지는 자원을 에너지로 재탄생시키는 환경사업에도 박차를 가하고 있습니다 이와 함께 포스코 에너지는 LNG 직도입과 자원개발사업 등 미래성장동력을 확보하고 동남아, 중동, 남미 등 전 세계를 무대로 해외발전사업을 진행하고 있습니다 자연이 품고 있는 무한한 에너지를 세상을 밝히는 빛으로 바꾸는 그 시작점에 포스코 에너지의 그린에너지 연구소와 연료전지 연구소가 있습니다 자연친화적 원천기술이 미래에너지의 동력이라는 생각 그 생각이 기존의 에너지 기술을 혁신하고 미래 지속가능 에너지 기술을 선도하는 포스코 에너지만의 기술력을 창조합니다 발전 설비의 효율을 극대화하는 세계 최고 수준의 발전 운영 기술은 물론 미래 수소경제 사회의 핵심이 될 고체 산화물 연료전지 기술과 스마트 그리드 시대에 반드시 필요한 에너지 저장 기술을 개발합니다 중저온용 소형 스팀터빈 개발과 발전소의 폐화를 활용한 발전 효율 향상 기술까지 이처럼 포스코 에너지의 창의적인 상상 혁신적인 기술이 만드는 새로운 녹색 에너지 세상은 더욱 많은 이들을 향하며 지구상의 에너지 패러다임을 변화시키고 이끌어 나갈 것입니다 녹색 에너지와 더불어 신뢰와 가치를 전파하고 공유하여 사랑을 실천합니다 세상을 밝히는 따뜻한 에너지 그 에너지가 향하는 곳은 바로 나의 가족이자 이웃이며 사회인 우리입니다 이웃을 돌보고 협력사와 상생하며 지역사회와 소통함과 동시에 다양한 문화활동을 전개하여 모두와 함께 성장하고 희망과 행복의 가치를 전파하는 포스코 에너지 글로벌 수준의 윤리경영과 워크스마트를 바탕으로 개인의 창의가 존중되고 신뢰와 소통이 경쟁력이 되어 지속가능한 동반성장을 이끌어가는 사랑받는 기업으로 거듭나겠습니다 지금 이 순간에도 세계를 무대로 새로운 에너지를 창조하는 포스코 에너지 새로움을 에너지로 창조하는 법을 알기에는 포스코 에너지와 우리의 이야기는 영원히 이어질 것입니다 이번 것도 한국국토정보공사